嗨，大家好，我是小蜜桃姐姐。 我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點，還有小蜜。 今天我們來跳這首歌，《飛行機》。 飛行機，飛高高，𠊎个手機無看著。飛行機，隆隆隆，台北到高雄，40零分鐘。飛行機，飛高高，𠊎个手機無看著。飛行機，隆隆隆，台北到高雄，40零分鐘。 飛行機。 飛機。 飛行機。 飛機。 𠊎擛手。 我揮手。 𠊎擛手。 我揮手。 無看著。 沒看見。 無看著。 沒看見。 40零。 40多。 40零。 40多。剛剛的客家話大家都記住了嗎？ 現在我們再唱跳一次《飛行機》。 飛行機，飛高高，𠊎个手機無看著。飛行機，隆隆隆，台北到高雄，40零分鐘。飛行機，飛高高，𠊎个手機無看著。飛行機，隆隆隆，台北到高雄，40零分鐘。 飛行機。 飛機。 飛行機。 飛機。 𠊎擛手。 我揮手。 𠊎擛手。 我揮手。 無看著。 沒看見。 無看著。 沒看見。 40零。 40多。 40零。 40多。哇，今天的美台小飛機都好可愛哦！ 哈客哆來咪，我們下次見，正來尞。